근데 치즈. 야, 왜 안 날라가? 말하지 마라, 제발. 안 돼, 어우. 미안해, 진짜 미안해. 그런 마음 없어. 어, 그런 마음 없어. 미안해. 잡았다. 어우, 놓쳤어. 오 마이 갓. 내가 한 번도 새를 잡아본 적이 없어서 진짜 미안한데. 너를 두 손을 못 잡겠어. 그래서 내가 이렇게 잡는 거 너 진짜 이해해라, 진짜. 나 널 먹고는 싶진 않아. 나 진짜 잘 안 먹어, 나. 좋았어. 아, 근데 한 마리는, 나 혼자니까 한 마리만 먹어야겠다. 아, 잠시만. 이게 칼이 쏘는데? 가볼까? 너무 기적이다, 내가 기다리고. 별로 안 깊은 것 같아요. 이제 먹을 거리가 생각인데 제가 이제 얘보다 심장이 더 작아요. 깜짝 놀랐어. 잡는 내 자신을 보고 깜짝 놀랐어 내가 이제. 아, 내가 바퀴벌레 한 마리 잘 안 죽이거든요. 같은데 안 그래 니엘? 네 형. 니엘 우리 오늘 저녁 먹을 수 있겠지? 네 형. 어! 아! 아! 고슴도 친 줄 알았어 나. 아! 아! 깜짝 놀랐어. 아, 저 고슴도 친 줄 알고. 아, 파인애플 먹고 더 놀랐어 며칠보다. 아! 어, 옆에 니엘이 없는 게 다행이다 진짜. 엄청 튼튼했겠네. 어. 아, 이걸로 오늘 저녁은 풍성하다 진짜 벌써. 모르겠어. 제작진이 왜 나를 여기 이 자리에 배치했는지 모르겠지만 난 솔직히 떠나고 싶었거든요. 다른 곳, 풍성한 곳에 가서 새롭게 살고 싶었는데. 아, 파인애플 가시가 박혔나 봐. 아, 아, 여기 동계다 놓고 싶은데 여기 안에 두루미가 아니. 따가울 것 같아. 야, 가구관이 없다. 가구관이 더 따가운 게 봉지를 두 개 갖고 올 거 그랬나? 아, 아니, 봉지 또 없나? 아, 지금 내 나랑 눈을 마주쳤어. 나 올라가는 거 아니야? 외출이. 앉아, 앉아, 앉아. 너무 힘들다 지금 이거. 하나 널 써야 돼요. 이게 참 어려웠는데. 모든 걸 스스로 보고 있나 미엘? 응? 보고 있나 다들? 어떻게 불이나 폈나? 모르겠네. 아, 또. 조심해. 모두의 걱정이 무색할 정도로 나는 제법 잘 버텨내고 있었다. 그러나 그땐 미처 알지 못했다. 앞으로 닥칠 무서운 시련. 유희는 든든한 막내 동생. 배운 거는 다 잘하시는 것 같아요. 유희가 통내기가 아니구나. 없어서 안 될 뻔했다라는 문제는 유희예요. Where's 유희? 이거 뭐지? 그거 먹으면 안 돼. 그거 버려야 돼? 원주민 먹지 말라 그랬어요. 부끄럽다고.
보니까 이렇게 생긴 모양이야. 완두콩인 줄 알았네. 뭔가 먹을 수 있는 걸 찾아봐야겠어. 근데 나는 오늘 물고기 잡아야 돼. 물고기 잡아서 삶아 먹으면 좋은데. 물고기가 나 여기 있어요 했으면 좋겠다. 나 여기 있어요. 바보부지롱 이런 거. 물고기 낮에는 아무도 안 돌아다니나? 얘네도 쉬나? 벌레들만 돌아다니네. 나는 물고기 말고도 딴 것도 많을 것 같아. 소라 뭐 이런 거, 고동 막 이런 거. 그런 거 바위 밑에 있잖아. 이게 물이 갈색이어서 물 색깔이 안 보여요. 대박. 하루 굶지 뭐. 어. 아, 내 메리. 내 정말 생으로 먹지 않는 이상 메리는 좀 지켜줘야겠어. 아, 근데 진짜 물이 있어서 밤엔 진짜 춥겠다. 너만 있어도 나 너무 따뜻할 것 같아. 으악! 만족은 앞으로 나 홀로 생존을 하게 됩니다. 만만치 않은 생존인 만큼 6시간이 지난 시점에 포기 선언을 하시면 헬기가 여러분을 데리러 올 겁니다. 아, 자기가 능력이 안 될 것 같아. 난 안 되는데. 이거 해서 정말 위험한데 하다가 다치는 것보다 본인의 능력만큼 잘 하는 거라고 저는 생각을 해요. 정말 갈등할 뻔 했거든요. 그랬는데 내가 이런 마음이 든다는 거에 대해서 약간 좀 자존심이 좀 상해서 마음을 다 잡으려고 되게 노력을 했어요. 혼자 있으면서도 순간순간 니엘을 계속 생각했어요. 잘 지내고 있을까? 내가 좀 부모님처럼 니엘 챙겨야 되겠다라는 생각. 사실 저는 왜 저를 걱정하셨는지 모르겠어요. 이제 살만한 거야. 저는 제 강한 남자. 그냥 일찍 포기하면 안 된다고 많이 느껴요. 저밖에 없다. 저만 안 죽으면 되잖아. 이제 제가 할 수 있는 일이 조금씩 생기니까 자신감보다는 아, 할 수는 있겠다. 그래도 며칠은 조금은 버티겠다. 여기서 본인이 결정한 대로 자기만의 공간에서 지금 즐기는 모습을 제대로 한번 보여주지 않을까라는 그런 믿음이 생겼어요. 믿음직스러워요.